హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి మనకి ఓపీడీ కేబుల్స్ అలాగే స్కానర్ అన్బాక్సింగ్ అయితే చేద్దాము. ఫ్లిప్కార్ట్ నుంచి అయితే ఓపెన్ బాక్స్ అయితే తెప్పించాను. నేను ఓపెన్ చేసి మనకి చెకింగ్ చేసి ఇచ్చారు ఆల్రెడీ, అందుకని ఓపెన్లో ఉంది. ఇది వచ్చేసి కాంబో అయితే వచ్చింది. మనకి కాంబో కావాలని చెప్పేసి నేను 2-3 రోజులు సెర్చ్ చేసి బాగా వెతికాను. అమెజాన్లో అయితే కొద్ది కాస్ట్ ఎక్కువ ఉంది, ప్లస్ కాంబో కూడా ఇమేజెస్లో అయితే ఫొటోస్ ఉన్నాయి, కానీ మనకి కింద బాక్స్ ప్యాకింగ్ సంబంధించి అయితే డీటెయిల్స్ ఏం లేవు. అందుకని చెప్పేసి ఫ్లిప్కార్ట్లో తీసుకున్నాను. ఇది వచ్చేసి మనకి ఫ్యూయల్ గేజ్కి సంబంధించి ఫ్యూయల్ ప్రెజర్ చెక్ చేయడానికి మనకి BS6కి ముఖ్యంగా ఓన్లీ BS6 మాత్రమే పనిచేస్తుంది. ఇది పంప్ ఏమన్నా ప్రాబ్లం ఉన్నా, మనకి ప్రెజర్ రావట్లేదన్నా కూడా మనం తెలుసుకోవాలంటే ఎలా అంటే BS6కి సంబంధించి ఫ్యూయల్ గేజ్ అయితే చాలా అవసరం పడుతుంది. దీనికి సంబంధించి మొత్తం కనెక్టర్స్ అయితే ఇచ్చారు. నేనైతే కలెక్షన్ చేసి చూపిస్తాను మీకు ఎలా కనెక్ట్ చేసుకోవాలో. బైక్ ఏం చూపించాను, కానీ మనకి సెటప్ ఎలా చేసుకోవాలో చూపిస్తాను. అంత ప్రెస్సింగ్ ఉంటుంది సిస్టమ్. ఇది వచ్చేసి ఇక్కడ మనం ప్రెస్ చేసేయాలి. ఊరికే ఓపెన్ చేయలేనప్పుడు అక్కడ మనకి బ్లూ కలర్ ప్రెస్ చేస్తే ఓకే. ఇక్కడ వచ్చేసి మనకి ఫ్యూయల్ గేజ్ అటాచ్ చేయాల్సి ఉంటుంది. ఇక్కడితో మనకి ఫ్యూయల్ గేజ్ అయిపోయింది. అటుపక్క వచ్చేసి మనకి ఒకటి మనము ఇక్కడ పంపుకి ప్లస్ అలాగే ఫ్యూయల్ పంపుకి రెండిటికి, మోటార్కి సంబంధించి ఫ్యూయల్ పంపుకి రెండిటికి సంబంధించి కలెక్షన్. ఇది ఇన్ ఒకటి అవుట్ ఒకటి, అటుపక్క ఇటుపక్క కలెక్షన్ అయితే పెట్టుకోవాల్సి ఉంటుంది. ఇది నెక్స్ట్ వచ్చేసి ఇక్కడ మనకి సింగల్ ఉంది కదా, అది వచ్చేసి ఏదైనా ఒక పక్క పెద్ద సైజు ఒక పక్క చిన్న సైజు అంటే వన్ సైడ్ బిగ్ వన్ సైడ్ స్మాల్ ఉందనుకోండి, అలాగా ఎక్స్ట్రా పైప్ కూడా ఇచ్చారు. మనకి కొన్ని బైక్స్కి డిఫరెంట్ ఉంటుంది కొద్దిగా, అందుకని చెప్పేసి అందుకు కూడా ఇచ్చేసాడు ముందుగానే. ఇప్పుడు వచ్చేసి మనకి ఇది కేబుల్ సెట్. ఇది నేనైతే లేటెస్ట్ మోడలే తీసుకున్నాను. ఓల్డ్ వచ్చేసి మనకి స్టార్టింగ్ 9 కేబుల్స్ వచ్చేవి. ఇప్పుడు వచ్చేసి మనకి 11 కేబుల్స్ వస్తున్నాయి. ఇది వచ్చేసి మనకి బజాజ్ ప్లాటినా, హోండా స్కూటీ, హీరో ప్లజర్, నెక్స్ట్ TVS. ఇది వచ్చేసి మనకి KTM, రాయల్ ఎన్ఫీల్డ్, హోండా షైను, ఇది వచ్చేసి యమహా, ఇది వచ్చేసి RTR, అపాచీ RTR. ఇలా మొత్తం అన్ని కేబుల్స్ అయితే వచ్చాయి. ఇంతకుముందు 9 కేబుల్స్లో వచ్చేసి మనకి KTMకి రాయల్ ఎన్ఫీల్డ్కి ఉండదు, అందుకని చెప్పేసి ఇప్పుడు లేటెస్ట్గా వదిలారు యూనివర్సల్. ప్రతి ఒక్క బైక్కి సెట్ అవుతుంది. ఇది వచ్చేసి సెట్. అలాగే దీంట్లో మనకి కంటిన్యూటీ టెస్టర్ కూడా ఇచ్చారు. వైర్ అయితే పెద్ద లెంత్ అయితే లేదు. ఇది ఎక్కడన్నా మనకి వైర్ ఎక్కడన్నా డ్యామేజ్ ఉందని కనుక్కోవడానికి అయితే ఉపయోగపడుతుంది. ఇది వైర్ మనం జాయిన్ చేసుకోవాలి కావాలంటే. ఇలాగ మనకి అనేది లైట్ అనేది వెలుగుతుంది. ఎక్కడన్నా వైరు కరెక్ట్ ఉందంటే ఓకే, లేదు మధ్యలో కట్ అయింది అనుకోండి లైట్ అనేది వెలగదు. వైరింగ్ చెకప్ కోసం అయితే పనికి వస్తుంది. ఇది లెంత్ అయితే లేదు, జాయింట్ చేసుకోవాల్సి ఉంటుంది లెంత్ కావాలంటే. మనకి బండి ఫ్రంట్ నుంచి బ్యాక్ చెక్ చేయాలనుకుంటే మనకి లెంత్ అయితే అవసరం ఉంటుంది. ఇది జాయింట్ చేసుకోవచ్చు, ఇబ్బంది ఏం లేదు. అలాగే దాంట్లో మనకి స్మాల్ స్కానర్ కూడా ఇచ్చారు. ఇది వచ్చేసి మనకి కేబుల్కి కనెక్ట్ చేసి మనము ఫోన్లో యాప్ ఇన్స్టాల్ చేసుకొని మనం అనేది బ్లూటూత్ ద్వారా దీన్ని అయితే ఆపరేట్ చేయొచ్చు మొబైల్ నుంచి. అంటే మనకి తక్కువ బడ్జెట్లో కావాలనుకుంటే ఇలా చేసుకోవచ్చు. ఓన్లీ ఈ కాంబో మాత్రమే తీసుకుంటే సరిపోతుంది. ఈ కాంబో వచ్చేసి 2400 2500 చేంజ్ పడుతుంది. ఇది మనకి నేను తీసుకున్నప్పుడు వచ్చేసి 2400 అయితే ఉంది. ఇప్పుడు ఏమన్నా పెరిగింటే చెప్పలేము. ఫ్లిప్కార్ట్లో చూడొచ్చు మీరు, చాలా అయితే ఉన్నాయి అవైలబుల్గా. అమెజాన్లో తక్కువ ఉన్నాయి, కాస్ట్ కూడా ఎక్కువ ఉన్నాయి. ఇలా కాంబోస్ అయితే తక్కువ ఉన్నాయి అమెజాన్లో, ఫ్లిప్కార్ట్లో ఎక్కువ ఉన్నాయి తక్కువ ప్రైస్లోనే. ఇది వచ్చేసి అయిపోయింది. ఇప్పుడు నెక్స్ట్ వచ్చేసి మనకి స్కానర్ అయితే తెప్పించాను. అంటే మనకి స్కానర్ ఉంటే ఏమవుతుందంటే ఈజీ అవుతుంది వర్క్.
ఇది వచ్చేసి మనకి V311 OBD2 కార్కి బైక్ రెండింటికి యూజ్ చేసుకోవచ్చు. ఇది టెక్నాలజీ ఎక్కువ ఉంటుంది, ఫాస్ట్ అయిపోతుంది వర్క్ అనేది. అదే మనకి బ్లూటూత్ సిస్టమ్ అనుకోండి, అదంతా ఓల్డ్ ప్రాసెస్. ఇప్పుడంతా ఏదైనా కానీ మనకి ఫాస్ట్ అయిపోవాల్సి ఉంటుంది వర్క్. అందుకని చెప్పేసి నేను ఇది కూడా తీసుకున్నాను. కాంబోలో స్మాల్ స్కానర్ ఉన్నప్పటికీ మనము పెద్దగా యూజ్ చేయం దాంతో, అది లేట్ ప్రాసెస్ అవుతుంది కదా. అందుకని చెప్పేసి మాన్యువల్ గైడ్ ఇచ్చారు, స్కానర్ అయితే ఇచ్చారు. దీంతో పెద్దగా అవసరం ఉండదు మనకైతే. ఇప్పుడైతే స్కానర్ అయితే ఓపెన్ చేసి చూద్దాము. ఇది వచ్చేసి మనకి 2300 రూపాయలు అయితే పడింది ఫ్లిప్కార్ట్లోనే. సపరేట్ తీసుకున్నాను, ఇది సపరేట్ ఇది సపరేట్. సెట్ అయితే ఉంది కానీ కాస్ట్ అయితే కొద్దిగా ఎక్కువ పడుతుంది, 5000 చేంజ్ పడుతుంది. అందుకని చెప్పేసి సపరేట్ తీసుకున్నాను. ఇలాగ మనకి ఇప్పుడు ఈ స్కానర్తో రన్ చేయాలంటే ఇలా కనెక్ట్ చేయాల్సి ఉంటుంది. ఇలా కనెక్ట్ చేసి మనము ఏ బైక్ అయితే చెక్ చేయాలనుకుంటున్నాము, ఈ కేబుల్స్ అనేవి హోండా కావాలంటే హోండా, టీవీఎస్ కావాలంటే టీవీఎస్ అలాగా. ఇదైతే దీంట్లో బ్యాటరీ కానీ సెల్స్లు కానీ ఏముండవు, బైక్ కనెక్షన్ నుంచి రన్ అవుతుంది, బైక్ బ్యాటరీ నుంచి. ఇప్పుడు మనము బండికి కనెక్ట్ చేసి ఇగ్నిషన్ ఆన్ చేసినా మనకి డిస్ప్లే ఆన్ అవుతుంది. ఇప్పుడైతే మీకు యాక్టివ్ ఉంది నా దగ్గర. చెకప్ కోసం అయితే చూపిస్తాను. బండ్లు ప్రాబ్లమ్స్ అయితే ఏం లేవు. టెస్టింగ్ కోసం అయితే నేను ఓపెన్ చేశాను, మీకు ఒక ఐడియా ఉంటుంది. ఇప్పుడైతే మనం కనెక్ట్ చేసి అయితే చూపిద్దాము. ఇక్కడ వచ్చేసి మనకి హోండా స్కూటీ అనే కేబుల్ అయితే ఉంది. ఆ కేబుల్కి అయితే కనెక్ట్ చేసి మనము చెక్ చేద్దాము మిషన్ ఆన్ చేసి. నేను కూడా ఫస్ట్ టైం అయితే టెస్టింగ్ చేస్తున్నాను, నాకు కూడా ఏం ఐడియా అయితే లేదు. కనెక్ట్ చేసాము, ఫుల్ టైట్ అవుతుంది, ఇంకా కొత్తది కాబట్టి కేబుల్ కొద్దిగా అయితే టైట్గా ఫిట్ చేశాను. ఇప్పుడైతే ఆన్ చేశాను నేను, మరి ఇంకోసారి ఆన్ చేసి చూపిస్తాను. మనకి ఇగ్నిషన్ ఆన్ చేసిన మిషన్ ఆన్ అవుతుంది. ఫస్ట్ అయితే మనం DTS అయితే ప్రెస్ చేసాము, దగ్గర నుంచి చూపిస్తున్నాను. 2 టైమ్స్ అయితే మనకి లోడింగ్ అయితే అవుతుంది, మొత్తం అంతా సిస్టమ్ అంతా లోడ్ తీసుకుంటుంది. ఫస్ట్ అయితే DTC ప్రెస్ చేయాల్సి ఉంటుంది. మనము ఏదైనా కంప్లీట్ ఉంటే దీంట్లో అయితే చూసుకోవచ్చు. మనము ఎవరైనా కొత్తగా తీసుకున్న వాళ్ళు డివైస్ తెలియకపోతే ఇలా చేయండి. ఇలా 3 ఆప్షన్స్ అయితే వస్తాయి మనకి. ఒక్కొక్క ఆప్షన్ ప్రెస్ చేసుకుంటూ వెళ్తే మనకి చూపిస్తుంది. ఏదైనా ప్రాబ్లం ఉంటే మనకి తెలిసిపోతుంది, లేదంటే నో ఫాల్ట్ అని చూపిస్తుంది. అలాగే మనకి IM ప్రెస్ చేశాను, ఇక్కడ కూడా మనకి ఏమన్నా ఆప్షన్స్ ఉన్నాయేమో చూద్దామని చెప్పేసి. ఇక్కడ కూడా లోడింగ్ తీసుకుంటుంది 2 టైమ్స్ అయితే. లోడింగ్ అయిపోయిన తర్వాత మనకైతే చూపిస్తుంది ఏదైనా కంప్లైంట్ ఉంటే. ఇక్కడ కూడా మనకి 2 టైమ్స్ అయితే లోడ్ అవుతుంది, DTC ప్రెస్ చేసినా IM ప్రెస్ చేసినప్పటికీ. ఇదైతే ఎవరైనా కానీ యూజ్ చేసి ఫ్రెండ్స్, చదువు ఉండాలని అయితే ఏం లేదు, చదువు లేకపోయినా కూడా యూజ్ చేయొచ్చు, ఈజీగానే ఉంటుంది. ఫస్ట్లో ఒకటే కొద్దిగా మనకి ఒకసారి ఏదైనా టెస్టింగ్ చేస్తే సరిపోతుంది, సెకండ్ టైం మనకి ఈజీగానే ఉంటుంది. బాగానే ఉంది డివైస్ అయితే, అందరికీ యూజ్ అవుతుంది. BS6 చేయాలనుకున్న వాళ్ళు ప్రతి ఒక్కరూ ఈ కిట్ అయితే తీసుకోండి, చాలా యూస్ఫుల్గా అయితే ఉంటుంది. కంప్లీట్ అయితే అయిపోయింది. మీకు టెస్టింగ్ కోసం అయితే నేను చూపించాను. ప్రోడక్ట్ అయితే చాలా బాగుంది. ఇది ఫ్రెండ్స్ ఇవాళ అప్డేటు. ఇంకా నెక్స్ట్ మిగతా బైకులు కూడా చూపిస్తాను మీకు. థ్యాంక్స్ ఫర్ వాచింగ్.